오늘은 소울 리듬 곡을 연주하겠습니다. 리듬도 배우고 곡을 연주할게요. 곡은 제가 국내 가요 중에 항상 애창하는 곡입니다. 그 임지훈 씨의 사랑의 썰물이란 곡인데, 좀 어리신 분은 잘 모르실 건데 사실 그 곡이 굉장히 아름다운 곡이에요. 그래서 원곡도 들어보시고 노래 공부하는 데도 좀 도움이 됩니다. 우선 소울 리듬의 기본 패턴은 그 올려놓은 제가 탑재해놓은 악보를 보시면 잔, 짜, 자, 짜, 자, 자, 잔, 잔, 짜, 자, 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 잔. 자, 이그 사랑의 썰물이 G키니까 제가 G 코드에서 천천히 해볼게요. 자, 두 번째 노트를 보세요. 비트를 보시면 입으로 하면 끝에 부분만 살짝 바리에이션 됩니다. 잔, 짜, 자, 짜, 자, 자, 잔, 짜, 자. 잔, 짜, 자, 짜, 자, 자, 잔, 짜, 자. 역시 G로 하면 자, 세 번째는 또 살짝 바리에이션해서 마지막 마디를 16비트로 짜자자자 할게요. 뭐 입으로 하면 짠 짜자자자자 짜자자자 짠 짜자자자자 짜자자자 자, G 코드 짠 짜자자자자 이것들이 이제 가장 기본적인 것들이고, 뭐또 싱크 표시를 이용한다든지 해서 좀 다양하게 리듬을 변화시킬 수 있습니다. 사실 이세 가지만 뭐 이렇게 그 연주하시면 큰 무리는 없고요. 제가 지지난번에 올려놓은 그 Knocking on Heaven's Door도 기본 리듬 패턴이 이렇습니다. 사랑의 썰물에서 중요한 것은 그 C와 C샵 디미니시와 D7으로 가는 코드 진행이 있는데, 이건 이제 뭐각 조마다 있겠지만, C, C샵 디미니시, D7 코드 진행은 굉장히 많이 나옵니다. 이것뿐만이 아니고, 그래서, 그 연주하면서 뉘앙스를, 느끼시기 바랍니다. 그리고, C샵 디미니시 코드 운지는, 올려놓은 운지 색깔을 보시면, 그림을 보시면 알수 있을 겁니다. 그러면 제가 이 사랑의 썰물을 1절만 노래 불러볼게요. 무슨 말이 하십시오.